యానింగ్ ఎందుకు అంటుకుంటుంది? ఎవరైనా యాన్ చేస్తే మీకు కూడా ఇప్పుడే యానొచ్చేసిందా? వీడియో పాజ్ చేసి చూడండి, చాలామందికి వచ్చేస్తుంది. మనకి తెలియకుండానే ఇలా అంటుకుపోతుంది. ముఖ్యంగా ఇతరులు యాన్ చేస్తే మనకు వచ్చేస్తుంది. ఎందుకంటే మన బ్రెయిన్లో మిర్రర్ న్యూరాన్స్ అనే సూపర్ సెల్స్ ఉంటాయి. ఇవేం చేస్తాయంటే ఇతరులు చేసే యాక్షన్ని చూసి మనం కూడా అదే చేస్తున్నట్టు మన బ్రెయిన్కి సిగ్నల్ పంపుతాయి. అందుకే ఎవరైనా యాన్ చేస్తే మన బ్రెయిన్ ఆటోమేటిక్గా మనల్ని కూడా యాన్ చేయిస్తుంది. ఇది అలసట కాదు, ఇది మన బ్రెయిన్ యొక్క ఎంపతీ పవర్ మరియు కాపీ చేసే సూపర్ శక్తి. మీకెప్పుడైనా ఇలా జరిగిందా? కామెంట్లో చెప్పండి. ఇలాంటి ఆసక్తికరమైన సైన్స్ విషయాల కోసం జెనియో లెర్న్ను సబ్స్క్రైబ్ చేయండి అండ్ బెల్ ఐకాన్ ప్రెస్ చేయండి.